好大㗎嗬！係個天守閣好大，唔使買飛嘅。我哋入去。好靚嘅大門咧！真係誇張，好大塊石頭砌出嚟嘅城牆啊！睇睇呢塊巨石有幾多百噸重？係啊，大過金字塔嗰啲石頭啊！一陣我哋去坐船，好啊，大阪城外嘅建築全部用石頭堆砌。哇！呢棟牆砌得好精緻。天公造美啊！琴日落雨，今日好天。代步電車實在太闊啦！天守閣，大阪城嘅英門，門邊有兩塊巨石啊！洗手，哦，洗隻手先。入鄉隨俗嘅。當小朋友啊，一早已經嚟咗啊，依家出去啊！哇！呢塊仲大啊，英門石。幾大嘅石頭，我點運輸過嚟嘅？有啲太陽影到咧，個天守閣啲金色反光啊，幾靚！我哋上去天守閣啊，嗰邊排隊啊，排隊要等幾個字入去天守閣。排咗3個字啦，上天守閣簽名。爺爺排隊啊！呢個上面唔想影相喎。係啊，你影啊！好多人。睇住計，然之後咧就慢慢行落嚟，每一層行落嚟，佢有8層嘅。呢一層可以影相嘅，除咗3、4樓嗰啲國寶之外，其他都可以影相。哦，好多公仔，好得意。啲小朋友入嚟，哦，係真田行村隊嘅。呢啲係名將榜啊！又喺度行上去。我哋依家響5樓。啊，得意，有卡通睇嘅。啊！呢度大阪速成嘅，睇下點樣砌嘅。真係好卡通啊！
幾條友點拖你喐啊？太守閣觀景台，上到嚟咧。行咗上嚟啊，行咗2層，搭 lift 到5樓，行咗6、7，依家到8樓。杯好啲喎，買咗啦。嗰度都有嘅，都有。嗱，我買咗呢2隻木杯嘅，1對裝嘅。落去啦，行落去。哦，大阪城係分好多個年代重建上嚟嘅喎，一層一層喎，好似長城嗰啲磚咁，有印仔嘅。巨石陣啊！一陣咧去揾塊巨石去影下相。天守閣嘅藏品，臥虎谷紋，我係用黃金嚟做嘅複製品嚟。3, 2, 1. Everybody clap! 1, come on, so make some noise. Come on! Everybody clap! More different. Level up. Wait. Hey. 頭先我哋喺上面就睇到㗎啦，呢啲表演。入去公園裏面嘅餐廳食晏晝。天守閣食午餐，食完午餐去坐船仔，食飽繼續行啊！嗰邊仲有個日本庭園啊！哇，好大棵銀杏樹啊！就係天守閣啦，爺爺。我嚟呢度影張相。好啊。頭先我哋食飯嗰間餐廳以前係博物館嚟嘅，依家行去日本庭園啊！日本庭園喺呢度叫。喺呢個位睇上去天守閣好靚。
嫲嫲又睇巨石啊！你搭船啊？前面就係漁座船嘅碼頭啊！我哋買咗飛嘅遊船啊，就飛啦，但係要半個鐘頭後先有船，我哋行下先。夠鐘啦！嚇，我哋排頭位啊！我坐前邊，你坐後邊啊！小心啲啊！介紹呢個石頭人面石，有護城河，有天守閣。The stone is located northeast of the Bailey, which is superstitiously 石層上面咧有一嚿咧人面石啊，跟住咧個船長咧吊住。Here along the stone wall of the east side of the inner room, there is a stone shaped like a round coffee bean. If you look carefully, you might find that it resembles a face. Since the Edo period, people have called this stone the human face stone, Jinmenseki, or believing it looks like the face of a frightening demon, the demon face stone, Kimenseki. The stone is located northeast of the inner Bailey, which is superstitious. 石層上面咧。護城牆同埋啲城角都係砌成弧形，咁多鐵其實都冇移位。洗顔櫓をはじめ5つの櫓が今も残っています。The inner room encloses the inner bailey, which contains Mary Castle Tower. The south half is corresponding to the north. We hope you enjoyed traveling 100 years back. 船上邊睇天守閣，好震撼。 Visiting Osaka Castle and the city of Osaka. 埋岸啦！遊完船好啦。又坐小火車啦！啊，坐小火車。仲有一班船喎，4點10分都仲有一班船。好多人遊船河啊，1800yen。哇！仲要玩下巨石喎，呢塊係大阪城裏邊最大個巨石啊！入去睇下呢個神社，豐國神社。
呢個神社係紀念大阪城嘅始建人豐臣秀吉嘅。出世開運，好靚嘅。哦，有燈光 show，2000蚊睇燈光 show， 好似隻鶴飛嘅，斬下斬下。嗱，呢隻就係天守閣上面嘅嗰隻金虎嘅燈飾。坐唔坐車車啊？唔坐車車就行路翻去啦。呢度係入口啊！係啊，幾大？好大工程，睇完走啦。